శ్రీ జెడ్పిహెచ్ఎస్ సోడిగాన్పల్లి పాఠశాల విద్యార్థులు వారి పాఠశాలలో నిర్వహించిన ఎకో క్లబ్ యాక్టివిటీస్కి సంబంధించిన నేచర్ డైరీని ఇక్కడ ప్రజెంట్ చేస్తున్నారు. ఇక్కడ కూడా వివిధ గ్రూపుల వాళ్ళు వారి పాఠశాలకు సంబంధించిన వివిధ రకాలైన మొక్కల హెర్బేరియంను తయారు చేయడం జరిగింది. పాఠశాలలోని వివిధ కీటకాల సమాచారాన్ని సేకరించడం జరిగింది. పాఠశాలలో ఉన్నటువంటి దాదాపు 70 రకాల మొక్కలను గుర్తించడం జరిగింది. అక్కడ ఉన్నటువంటి వివిధ రకాలైన జంతువులను గుర్తించారు. వాటి మధ్య గల సంబంధాన్ని గుర్తించారు. ఫుడ్ మైల్ ఎక్కడి నుంచి వివిధ రకాలైన ఆహార పదార్థాలు వారి గ్రామానికి చేరుకుంటున్నాయో దానికి సంబంధించిన సర్వే నిర్వహించారు. అలా ఆహారం వారి ప్లేట్లోకి రావడానికి ఏ ప్రాంతాల నుంచి వచ్చాయి, అలా అవడానికి ఎంత ఖర్చు అయింది, ఇలాంటి వివరాలను కూడా వారు సేకరించడం జరిగింది. ఒక మొక్క నుంచి ఎంత ఆక్సిజన్ విడుదలవుతుంది అనేది పత్ర రంధ్రాలు మరియు ఆకు యొక్క విస్తీర్ణం ఆధారంగా చేసుకొని లెక్కించడం జరిగింది. ఆకు యొక్క ముద్రని మరియు బెరడు యొక్క ముద్రని, మొక్క యొక్క పొడవుని మొదలైన కృత్యాలన్నింటినీ వీరు నిర్వహించడం జరిగింది. సో పిల్లలకి ప్రకృతి పైన ఆసక్తిని కలిగించడానికి, ప్రకృతి పట్ల శ్రద్ధ వహించడానికి, కనీసం మన చుట్టూ పరిసరాల్లో ఉన్న వివిధ రకాలైన జీవుల గురించి తెలుసుకోవడానికి ఆసక్తి కలిగించడానికి మనం ఈ విధంగా కృత్యాలను కనుక ఇవ్వగలిగితే, ఎకో క్లబ్ను నిర్వహించి వారు ఒక శనివారం, నెలలో ఏదైనా ఒక శనివారం 1 గంట సేపు పరిసరాలను పరిశీలించి అక్కడ వారు గమనించిన మొక్కలు, జంతువులు, కీటకాలు, పక్షులు